이번엔 코골이 질문이고요. 요약해서 말하자면 재작년부터 갈수록 코골이가 심해지셨고 30대 후반인데 20대 초반에는 코를 골지 않다가 음주 흡연이 심해서 몸이 안 좋아서 이제 그렇게 코골이를 하게 된 것 같은데 이게 이제 자는 곳이든 숙소든 전부 잠들 때마다 그러신다고 하고요. 그리고 지금 모아둔 돈도 없고 수술하기에는 금액이 너무 크고 양압기 처방 받는 방법밖에 없냐고 정말 미치겠다고 하시네요. 일단은 코를 고는 거는 수면 중에 호흡할 때 나는 잡음이죠. 그러면 호흡이 뭔가 원활하지 않다는 거를 이제 보여주는 하나의 증거가 이제 코골이인데, 코를 골면서 공기가 헛돌고 그 산소가 심장대로 안 가게 되면 이제 수면 무호흡증으로 진단이 됩니다. 수면 무호흡증이 진단이 되면 산소의 양을 심장과 뇌에 맞춰줘야 되기 때문에 양압기 치료가 유일하게 되는 거죠. 즉 수면 검사를 했는데 산소도 떨어지지 않고 그 원인이 혀 위에요. 코하고 목젖 정도만, 그러면서 소리만 나요. 이거는 이제 단순 코골이입니다. 일단은 오히려 양압기보다는 수술이 간단하겠지만 혀 아래가 막히면서 산소 공급이 심장 내로 뇌로 안 가면 이제 그게 무호흡이 결정되면서 국가에서 양압기 치료를 보험으로 이제 제공을 하게 되죠. 일단은 이분이 어떤 타입의 코골이인지, 단순 코골이인지 산소가 떨어지는 무호흡증인지는 소리만 갖고 모릅니다. 일단 수면당화 검사를 해야 되고요. 수면당화 검사는 국가에서 보험을 해줍니다. 80% 보험이 되고 20%만 본인 부담 내시면 되고, 만약에 양압기를 써야 될 경우라도 다 국가에서 보험이 되기 때문에 솔직히 비용은 크게 걱정하지 않으셔도 되지 않을까 생각이 듭니다. 그래서 너무 걱정하지 마시고 우리 수면 전문의가 있는 수면센터 가셔서 일단 검사부터 받아보시고 그 결과대로 치료 받으시면 되지 않을까 생각이 듭니다. 지금까지 신경과 전문의 한진 교수입니다. 감사합니다.